휩시 여석한 화면 세탁기 에러코드 EDCO에 대한 조치법을 알려드리겠습니다. EDCO 에러는 드라이브 보드의 신호가 전달이 안 될 때 일어나는 에러입니다. 3번의 신호 전달이 실패할 경우 드라이브 접촉기가 5분간 꺼진 뒤 재부칭을 시작합니다. 이 과정은 최대 3번 실행됩니다. 이후 세탁통의 회전이 멈추고 도어가 열리며 15초간 알람이 울리게 됩니다. 전원을 껐다 킨 후 다시 한번 기기를 동작시켜 보십시오. 이후에도 같은 문제가 반복되면 드라이브 보드를 교체해야 할 수 있습니다. 네이버 대빨전 카페에서 자세한 내용을 확인해 주십시오. 또는 대빨전 카페에 문의글을 남겨주시면 친절히 답변 드리겠습니다. 더 많은 셀프 빨래방에 대한 정보를 원하신다면 네이버 대빨전 카페를 이용해 주십시오.